มื่อไหร่จะแห้ง เมื่อไหร่จะแห้งเนาะ ว้าย วิดีโอการละคร โอ้ นั่นบ่เฮ้ย ตกใจเนาะ ป้า ยังเป็นยังนั่งนั่นน่ะ กันยังนั่ง เออ โอ้ย กูก็นั่งอยู่ดีๆ นี่ โอ้ย เบิ่งอันตั้งบ่นั่งนะ หมดเทิบเต็มฮอดไข่ จักแนวเขายังแนวนั่งอยู่บ่นี่นะ ลงมาเฝ้าพี่น้องเอ๋ย น้ำยังหลายอยู่จ้า แต่หมดน้ำมันไปเป็นลิตรละค่ะ แต่ว่ายังไม่เห็นปลานะ บ่ฮู้ว่ามันสิซื้อปลาแพงบ่ ได้บ่ได้ก็นี่แหละจ้า ได้ฮู้อยู่ เอามาปลูกแคมป์อยู่เลยนะคะ แต่คุณจิรอมาได้จักโต 10 กว่าโตบ่ สิจีบ่อาร์ต เรามีหม้อไฟด้วยนะคะ เรามีเตานะจ๊ะ ปิกนิก จักหน่อยไปขุดมัน ไปเบิ่งมันปลานี่ อันนี้คือมาล้างรอน้ำมันแห้ง ปลานี่นะ มันสีขาว ยังพอยังกันนะครับ มันมีแต่ปูบ่ อู้ ยังอีกโดนอยู่นะพี่น้อง น้ำก็ใสๆ แต่ว่าปลาเฮานี่สิได้จัก 10 บ่น้อ คือบ่เห็นบ่อนเนาะ มันเขตหม่องน้ำนะเนาะ ผู้มันก็สูงเติบอยู่ได้ กกเขา ไปแคปเอาเลย แคปหยัง ปิกนิกหน้าหนาว ไปแคปเอาอยู่ที่ นี่พี่น้องเอ้ย มาปลูกอันนี้ฝนน่ะยี่ๆ อยู่ได้นี่นะ ฝนก็ยี่ จักสิได้ปลาจักโต ว่าสิให้โทรอันหาแม่นางตุ้ยๆ จักนางสิมาหรือบ่ ชวนเด็กๆ มาจับปลา ว่านั่นนี่ ชวนลูกๆ มาจับปลา ว่านั่น คันมาบ่อย่างย่าง ขี่ลงมาทางอันนานี่เลยนี่ น้ำแห้งไปครึ่งนึงแล้วพี่น้องเอ้ย สิบ่ได้ไปเอาน้ำมันมาอีกบ่นี่ มันอยากฟู อันนี้เพิ่นกะ รออีกสักครู่ รออีกสักครู่ดนๆ ใกล้สิบกแล้วพี่น้อง ทางนี้บกแล้ว ตอนแรกเฮาอยู่ทางพุ้น เฮาแนมมาคือจั่งว่ายังน้ำยังนี่นั่นหลายอยู่ บ่หลายเด้อพี่น้อง บกแล้ว นี่เห็นพื้นละ เห็นพื้นละ แต่ว่าปลาซิวหั่นหลายๆ พี่น้อง ปลาซิวกับกุ้งเห็นแล่นอยู่ พุ้น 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 ปลาอะไร กะปูพี่น้อง ลุงคันแล้วว่าเราเห็นปลาอยู่หม่องนี้ ไส ปลาอะไร ปลาอีหยัง ไส ปลาค่อพี่น้อง นั่นพี่น้อง ปลาค่อ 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 อู้ย พุ้น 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 ปลาเข็งก็มี เห็นว่าก็ได้พุ้น เฮ้ย ปลาดุกอีกพุ้น พอมีอยู่ มีอยู่ มี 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 พุ้นมันสิลงมา เบิ่ง เบิ่ง สิลงไปเอาปลาค่อตัวนี้ เพิ่นสิลงไปจับเอาปลาพี่น้อง ปลาค่อน้อย โอ้ บ่ก็บ่น้อยเด้อ พอดีปิ้งพุ้นเด้อ ส่ำนั้นน่ะเด้อ อู้นั่น โตขึ้นได้ว่าโตสิลงไปจับด่ะ เฮ้อ นี่เสียมนี่นะ นายใช้นะ ปลาน้อยตัวหนึ่งนั่น นี่หั่นนะ เออ เอาเสียมนี่ ปึ๊ดน่ะ โอ้ย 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 บ่ทันดอก บ่ทันดอกเฮ้ย นั่นเสียมนี่ยังวันนี่ เอาเสียมนี่ โอ้ย บ่มีสวิงว่ะ อุ้ย บอกก็เว้าเด้อ ปลาโคตรหลายเฮ้ย โห ปลาดุกมันบ่ได้ใหญ่เด้อ ตัวส่ำ ปลาลูกมันส่ำโปรมือโปรตีนนี่ เออ หลายอยู่บ่ อุ้ย อุ้ย น่ะ ปลาดุกน้อย อุ้ย นะ รออยู่ได้พี่น้อง เออ มีอยู่นะจ๊ะ เดี๋ยวเฮาจังมา เขาเอิ้นหยังวะ เฮ็ดเป็นร่องนะ เด้ลอยเดียกๆ อยู่นะ ฮะ พี่ เฮาก็เห็นแค่นั้น เออ ลอยมีอยู่ได้พี่น้อง อย่าหาว่าเด้อ ว่าน้อยๆ นี่ก็สิบ่มีนะ ปลาดุก ฉันจะจับได้ไหม โอ้ย อย่าไปหาเฮ็ดเด้อเฮ้ย อุ้ย พี่ปลาดุก พี่ เฮ้ย นี่ก็มี นี่มี พี่น้อง นี่ปลาดุก นี่ โอ้ นี่ นี่ พี่น้อง เห็นอยู่บ่จ้านั่น ปลาดุกจ้า เบิ่งแน่ เพิ่นลอยขึ้นทวนน้ำน่ะพี่น้อง เพิ่นลอยทวนน้ำจ้า เออ มีอยู่เด้อพี่น้อง นั่น เออ ไปเอาที่นั่นนะ อันใด กะต้อง เออ เดี๋ยวฉันไปเอาก่อน อย่าพาวเฮ้ย มันลงน้ำเลย บ่ได้ดอก คือคำว่ามันลงน้ำเลย หาอะไรตักเอาเลยพี่น้องเอ้ย ผู้ทางหน้าตัวผู้ ทางนี้ก็ยังหลายอยู่เด้อพี่น้อง น้ำนะ เออ ใส่ละ ผู้ มันจะกินน้อยอยู่ในน้ำมันกิน คนละโตบ่ทางนี้นะ เฮ้ย หลายเด้อเฮ้ย หลายโตไถ จักยามใดที่สิบก แต่ก็ยังบ่หลายปานใดดอกพี่น้องเอ้ย บ่ บ่ค่ำนะ บ่ค่ำดอก ย่านแต่ช่วงบ่ายนี่แหละพี่น้องเนาะ หวังว่าจะบกไวๆ นะนาง น้ำ เออ เพิ่นกำลังเฮ็ดคลองพี่น้องจ้า ให้น้ำไหลลงมา มันเบิดไวๆ เนาะ เพราะว่าออกน้อยซะเหลือเกิน น้ำก็ไหลลงมาน้อย เฮ็ดลงมาเฮ้ย ปลาซิวเดี๋ยวก็เบิ่งแน่พี่น้องนี่ ปลาซิวนี่ก็หลายอยู่พี่น้อง แต่ว่าบ่มีสวิง บ่มีแยงนะพี่น้อง เออ หลายอยู่ แลดๆ อยู่ดีก็ได้นะ หลายพี่น้อง หาเบิ่ง อุ้ย หอยบ่เฮ้ย อันที่เฮ็ดคลองน่ะมันมาอยู่บ่เฮ้ย น้ำนั่นเฮ้ย หมายความว่าอะไร คือว่าถูถูดถูถูดมาอยู่พี่น้อง เออ มันแล้วพาบ่น้ำมาน้ำล่างน้ำก็ได้ เฮ้ย ก็ยังบ่หลายปานใดพี่น้อง น้ำก็ได้ แต่ว่าเอื้อยซีเพิ่นกำลังขึ้นไปซื้อน้ำมันมาเติมพี่น้อง ขูดเฮ้ย ขูด คันมีเฮามีสวิงมีแยงอะเนาะพี่น้อง เฮาหาปลากันซิว ปลาเข็ง กุ้ง แล้วก็ยังสิมีอยู่กุ้งนะ อุ้ย ปลาดุกนะลอยเดียกๆ ลงไปแล้วเฮ้ย ปลาดุกนะลอยลงไปแล้ว ฮะ มื้อนี้นะ บ่อนอยู่บวกๆๆ พี่น้อง นั่น ปลาดุกนั่น เห็นอยู่ รอให้น้ำบกบ่ไหวพี่น้อง เพิ่นลงไปเอาเลยจ้า เออ ลงไปตักเอาเลย เพราะว่ามันลอยดอกเดียกดอกเดียกอยู่พี่น้อง ปลาดุกนั่น มันลอยทวนน้ำอันนี้พี่น้อง เพิ่นลอยสู่น้ำ เห็นหลายโตอยู่เด้อพี่น้อง ว่ามันบ่มีไม่ได้นะจ้า นี่ก็มีอยู่เด้อพี่น้อง แล้วหนึ่งตัวใช่ไหม เด้ทางเทิงนั่น ทางเทิงนะเฮ้ย มันลอยทวนน้ำขึ้นมาทางเทิงพี่ นี่เห็น นี่นี่นี่ ฮอยตีนนะ ฮอยตีนตัวนี้ ทางหน้าตัวนี้ แม่นบ่ เห็นแต่หลังมันนะ บ่ ทางหน้าพี่ พี่ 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 เออ ไปหาเหยียบซะเด้อ นี่นี่ ฮอยตัวนี้นะ นี่เนี่ย นี่ แม่นอยู่ แม่นอยู่ ฮอยหลังมันนะ เนี่ยบ่ เออ ใช่ไหม ไม่ใช่เหรอ โอ้ย แม่นอีหลี นั่น จะสิว่าบ่แม่น เออ ไปหาเหยียบเด้อ เออ เพิ่นจะได้ไปหาแนวมาทานะคะ มันตกกระแต เจ้าสิไปหาตบกระแตหูปลาดุกบ่เดี๋ยวนี้นะ เออ น้องพี่น้อง ตัวซิดขึ้นแล้ว เออ ตัวอันนั้นแหละ ตัวซิดขึ้นหั่นนะเฮ้ย เออ นั่นแหละ เออ รอน้ำบกบ่ไหวจ้ะพี่น้อง เบิ่ง สุเพิ่นกะมายั่วอยู่พี่น้อง ลอยเดียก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 อยู่ คันว่าสิบ่ลงไปเอากะลอยยั่วอยู่ เป็นจั่งใด มันบ่เข้าวะ ก็เริ่มบกแน่แล้วพี่น้อง เริ่มบกแน่แล้วจ้า เริ่มสิได้งมแล้วพี่น้อง แต่ว่าทางนี้นะงมก่อนแล้ว เอ้า ตัวบ้องหูมันนั่นเฮ้ย ตัวบ้องหูมันนะ ตัวบ้องหูเลยนะเฮ้ย ตัวน้อยๆ นะ เออ สองโตพี่น้อง เบิดละบ่ หรือว่ามันลงหนองเบิดละบ่ ลงน้ำหลายแล้วบ่ โอ้ เพิ่นสิลงมาแล้วพี่น้อง เอาน้ำมัน เอาครก เอาสากลงมาตำซุ่มแซวกันอยู่ตรงนี้ บ่าวเอื้อก็บ่ได้ไปซอยเพิ่นซ้ำพี่น้องเอ้ย ฝนตกคะแลดคะแลด แล้วก็บ่เอาเครื่องแล้วก็แว่เลย มีพอได้ปิ้ง เอาพี่น้อง เพิ่นกำลังเลาะหาจ้ะ อีกจักหน่อยนะ ให้เพิ่นเห็นซะก่อนพี่น้อง ในใส่เฮ้ย เห็นหลายอยู่ พันใด พันใด ปลาดุกพันตัวละ พันแขะ พันแขะ ในใส่เดี๋ยวได้กะปูตัวหนึ่งเด้พี่น้อง กะปู นี่ หลายๆ นี่ปลาดุก เดี๋ยวจัง นั่นลูกหามัน น้อยยังน้อยอยู่ปลาดุกน่ะ เออ มันยังน้อย มันบ่มีเห็น ยังบ่เห็นแม่มัน เด็กอยู่เลย จ้ะ อันบกอีกก่อนเนาะพี่น้องเนาะ สายคือมีกุ้งอยู่ ยังแม่ปลาซิวได้เห็นลอยอยู่ได มันแห่งบ่มีแนวเอาคือเก่านั่นแหละ นี่ กำลังเห็นเลย จักหน่อยพี่น้องจ้ะ ปลาขาว เดี๋ยวรอเบิ่งเมิดแล้วปลาขาวน่ะ ยัง ถูกทางพูดเฮาว่ามันสิดี เนาะ โอ้ เนาะ มันก็เฮิงเติบเลย ก็สิแห้งพี่น้องเอ้ย นั่งรออีกก่อน ฝนน่ะก็บ่ได้หยุดได้ ยายนี่ว่าสิลงมางมปลา ยายนี่ก็อีฝนว่าสิลงมางมปลา เออ ฝนมา เออ มหาลัยออกแถวป่าเขานั่นแหละพี่น้อง มันอยู่ในป่าเขาเด้ ปลาดุกก็ตัวบ่ใหญ่เนาะ เพราะว่าละปลาดุกพันแคะจ้ะ ของลีโอ พันแคะ ลีโอพันแคะพี่น้องเอ้ย ต้องโทรบ่ติดอยู่ โทรมาหาแม่นางตุ้ยๆ นั่นกะ โอ้ย แล้วเกิบนั่นซะ เอาลงมาเพิ่นบ่ใส่ ของเพิ่นบ่ได้ถือบ่ เพิ่นถือแต่ของเฮานี่ อีกสักครู่จ้ะ อีกสักครู่โดนๆ แล้วเรามาจับกันพี่น้องเอ้ย เนี่ย เอาเครื่องอิหยังลงมา ปลาดงปลาแดกปลาดำ ปลากระป๋องก็มีเด้อเฮ้ย คันอยาก จ้ะ นี่นะ ซิมก่อน ไอ้นั่น บักพริกข้าวคั่วลงมาเรียบร้อย ใส่ละจี้อยู่ ยัง ดิ ไอ้เนิร์ดหรือบ่จักซาน ติดให้เธออยู่บ่ ใส่จี้ใส่หยังสวัสดีนะ จี้ใส่โลดแหละ ใส่ขี้แล้วก็จี้กินโลด จี้โลดบ่ จี้แบบแซ่บๆ เป็นหาผู้ใดนะ ฝนก็ปล่อยๆ บ่ได้หยุด โอ้ย แม่นน้ำมันเด้ แม่นน้ำมันเด้ ยังอีกโดนพี่น้องเอ้ย ถ้าถ่าให้น้ำแห้งอีกสักก่อนนะจ๊ะ เบิ่งเป็นระยะระยะไปค่ะ ติดตามตอนน้ำมันแห้งแล้วลงไปจับกันบัดนี้ย่องย่ำนะคะ คลิปนี้สิถ่ายส่ำนี้ให้เบิ่งซะก่อนนะคะ วันนี้เราจะมาปิกนิกกันอยู่ที่ห่างนานะจ๊ะ